我哋離開咗冰島嘅北部啦，而家就揸車去冰島嘅東部，跟住就會去東那邊啦。大家有冇諗過，現實真係有咁夢幻嘅藍色教堂嘅呢？我哋仲追蹤白日夢冒險王拍攝場地，去買一啲我哋自己中意食嘅海鮮返去自己煮，又去咗呢一間餐廳食佢哋好新鮮嘅龍蝦。食咗咁多好嘢，我哋一定要做返啲運動，行冰島嘅冰川，仲有食冰島嘅冰，仲會出海睇浮冰啊！大家唔好錯過今集嘅內容啦！從冰島北部真提瀑布開車過嚟2個鐘，就嚟到冰島嘅東部小鎮濕祭斯菲阿扎。呢度人口唔多，大概只得800人嘅啫，但就被一本旅遊雜誌《Lonely Planet》譽為冰島東部最美小鎮啊！我哋先後揸車嘅時候喺高海拔嘅山落嚟，咁啊上面超級大霧，而家落嚟行下呢個城鎮啦。粉藍色嘅嗰個教堂好靚啊！呢個小鎮最出名莫過於呢條通往呢個藍色教堂嘅彩虹小路啦。呢度兩旁嘅木屋都好值得參觀同埋打卡，佢係建造於19世紀時期。先話我哋喺個教堂嗰邊行過嚟，左手邊呢，畫到花碌碌嗰間屋呢，其實係買啲紀念品嘅。我哋先後入去睇呢嗰啲羊毛衫啊、頸巾啊咁樣嘅，不過就揀唔啱，因為個價錢都幾貴。你行下行下呢，就會見到呢一間酒店，係呢個白日夢冒險王嘅拍攝場地。我哋繼續入呢個鎮仔探索下有咩睇。面前呢間黑色嘅建築物就係佢哋嘅社區文化中心，呢度全年都會舉辦各種演出、展覽同埋活動，呢度仲有電影院添。呢度係被7個山峰層層圍繞住嘅，其中6座海拔都超過1000公尺。今日天氣唔係咁好啊，好大風啊！而家經過呢條就係93號公路，就係白日夢冒險王男主角踩滑板嘅拍攝場地。好啦，我哋離開嗰個小鎮呢，揸咗4-5分鐘車，見到附近有個瀑布。呢條瀑布就係男主角左邊嗰條瀑布啦。以前瀑布上邊條公路呢係冇圍欄嘅，但係自從呢個電影聲名大噪之後呢，就好多人嚟呢度打卡。冰島政府為安全起見，所以就起返啲圍欄啦。沿住93號公路出返去最近嘅城鎮，就係呢個阿伊爾斯塔齊。
我哋入咗嚟咧買魚，諗住今晚食海鮮餐。咁佢除咗有生嘅之外咧，佢另外咧都會可以咧即場買，叫佢整俾你食嘅。我哋啱啱食完炸魚啊，跟住就嚟入油。跟住我哋就去隔離超市買啲嘢，今晚煮飯食啦。入咗我哋今日住嘅酒店啊！我哋而家入嚟 room tour 啦。首先左邊呢係浴室，跟住然之後第二間係廁所同洗衣房啊。入嚟睇下先，跟住再行入去，有一間房嘅。呢個係雙人床，床尾仲有張床添喎，有張寫字台啦，後院可以望返去餐廳嘅。就第二間房啦，有3張床，呢邊有張書台，啲乒乓啦。有各樣嘅設施，有咖啡機、水煲、微波爐啦、洗手盆、焗爐、煮食爐啦，個細碟啊、杯啊，簡單嘅調味，咁啊有張台可以食飯。一朝早我哋就嚟到酒店嘅餐廳食早餐。呢度啊嘅餐廳老闆真係好人啊！佢知我哋趕行程呢，特登早半個鐘頭開門，提供呢個早餐俾我哋食。呢度嘅環境非常之靚同舒適，你睇下窗外邊啊，仲可以見到冰川添啊！呢度提供嘅早餐呢，主要係一啲蔬菜類同埋生果類嘅。另一邊呢，佢係擺咗一啲火腿啊、雞肉片咁樣。而呢一邊呢，就有麵包同埋餅乾嘅。呢一邊有咖啡、茶、粟米片、一啲甜食嘅麵包。值得一提呢，就可以試下佢呢度自家製嘅果醬。最後我哋都覺得好好食呢，就買咗2瓶返香港啦。我哋一朝早就嚟行山，呢個係集合處。我哋需要着啲裝備先可以行山，着咗條繩褲啦，有頭盔。呢度有隻爪鞋，同埋咧有個好似斧頭嘅嘢，陣間我哋準備去行山。我哋坐細車，坐呢架嗱呼呼車。粉藍色嘅嗬，啲水咧咁樣流流粉藍色好靚啊！Ready for the first checkpoint? Yeah.
everybody's right for now. And I guess you want to enjoy this view, right? Yeah. Yeah, do it. Yeah, enjoy. Be here, be present. Take pictures if you like. If you like to have a picture together.我哋行咗上嚟冰川，第一個 checkpoint，呢度景色非常之靚，你睇下。我哋大概咧要行一啲石仔路啦，跟住爬上嚟。咁而家可以見到下邊咧，全部都係冰嚟㗎。With ice that's this, you can also try to chop some ice. Chop some ice, and if you find some nice piece of ice, it's dirty. Yeah. Wow. You can eat it. Huh? Very good. 不如整個柴碗食下先。乾淨嘅，我就冰出嚟啊！哇，好爽啊！好，哥哥你係咁抬咁抬。哇，好解渴啊！唔使帶水啊，其實。純天然啊，都係唔使帶水飲啊！呢就係我哋行嘅冰川。今日將會咧行3個鐘。另外咧，我哋喺冰川嗰度咧，都見佢不斷溶緊啊！地球暖化啦！有人而家我影呢段片呢，就係我哋行完上去冰川，落返山啦。走嘅時候都好多人，你見到地下呢啲石罅嗰度，下邊全部係冰嚟嘅。白色呢啲全部冰，有啲呢係藍色。The strap, and then there is a leather black strap. You pull it outwards and then pull the yellow strap and set it free, and the front one is off.呢度咧有3架美食車。最多人揀就係中間 hot dog， 因為比較平，最平咧就係88冰島幣都有啦。咁左邊嗰間白色咧就食burger，右邊咧就係賣飲品嘅。我哋食呢個 hot dog 啊！我哋嚟呢度係主要搭船參觀傑古沙龍冰河㗎。
nice river. Yeah, if you want to test your shoes if they are waterproof, go through. And here's in the middle, it's like a nice kind of like island. We can go through like this. Yeah. 有啲細嘅手跟住咁啦，我行坐啲細船。Once again, this time close to the board. Just to remind you, my name is Paulina. I will be taking you guys out. So like we said, we're gonna speed it up, so please just hold on to the rope. And if you guys are ready, let's go for it. 冰川嘅冰之所以呈現藍色，係因為當陽光照射嘅時候，冰吸收咗波長較短嘅黃光、紅光，而波長較短嘅藍光咧就唔係咁容易被吸收，就會被大量散射同埋反射，因此呈現呢個美麗嘅藍色啦。So yeah, don't go fully Titanic on me because then it won't be that great anymore. 超靚。 No, because if you guys fall out into the water, you have about 15 minutes to figure out what you want to do. Or maybe, oh wow. Yeah, oh wow. 我哋側邊有好多浮冰啊！ 1-5. After that, hypothermia kicks in, and I'm afraid to the end of hot. 好多冰啊！ To be fair, I'm pretty sure you have a lot of fish. 我就企喺船尾望下山。 而家上咗菜啦，第一味係龍蝦湯，配咗2塊包嘅。裏邊有冇龍蝦嘅呢？睇下先。Lobsters. 都有啲龍蝦肉喺度嘅。我哋嗌咗3份龍蝦，1份涼蝦，第2份龍蝦，第3份龍蝦。咁佢配咗2個 sauce 啦，同埋有個炸薯仔。 中間有個粟米嘅，其實好稀咯，冇乜龍蝦味嘅湯。啲龍蝦有少少失望喎，因為咧佢唔係好爽啊，啲蝦係腍嘅，係啦，超淡喎。佢配塊麵包，索咗啲龍蝦湯都好食嘅，始終係龍蝦味唔夠重。 跟住咧，我食魚 ，cod fish， 有4嚿魚，好似似乎係煎過。咁咧就上邊有啲紅椒啊、青椒啊咁樣，食出去好滑，好 creamy 咁樣。同埋佢配咗啲汁好香，一定要配埋啲汁，嗰嚿魚咧更加出啊個味。蝦咧就有少少調味嘅，7個半嚿，配2隻醬嘅。 我哋尋日嚟呢度嘅時候落好大雨啊！我哋今朝再嚟呢個傑古沙龍，佢係冰島最著名、最大嘅冰川湖，位於冰島嘅東南部。今日就多啲浮冰。呢個冰川湖嘅形成就係因為冰川不斷融化，呢度湖水 非常之藍同清澈，湖中有各種形狀嘅冰塊漂浮，有啲冰塊上邊仲結合咗火山灰，呈現黑色添。呢度呢一定係女士最中意嚟嘅，因為呢度就係鑽石沙灘，你睇下沙灘上邊有幾巨大嘅鑽石。 呢度之所以出現咁多鑽石，就係因為我哋正話參觀嗰個冰川湖，
咁海浪就將冰川湖嘅冰塊係咁拍打，而嗰啲柱石咁就留咗喺呢啲沙灘上面啦。雖然好大風，唔捨得走過嚟，帶得走嘅呢度啲嘢，核突㗎！佢隻心係藍色嘅，Let it go，Let it go，Let it go，正笑唔係正飛哇！好脆弱啊！哇！踩爛嘅，好似4個手。嗰啲海浪拍打咗嚿冰，好似有幾嚿冰。今集多謝大家收睇啊！睇完記得 CLS、comment、like、subscribe，多謝晒。